หลายๆ คนที่ถาม สงสัยนั่น สงสัยนี่ เขาก็ถาม แม่นคำตอบที่ได้ไปแล้ว แต่ว่าถ้าตัวเองบ่กระทำเอง บ่ฝึกหัดปฏิบัติด้วยตัวเอง ก็ไร้ค่า บ่มีความหมาย นี่แหละ ที่เพิ่นว่า ธรรมใดๆ ก็ไร้ค่า ถ้าไม่ทำเอง ถ้าบ่เกิดขึ้นจากตัวเอง ได้ความรู้สึกเข้าถึงมันจริงๆ นั่นน่ะ มันก็บ่มีค่าอิหยังดอก ก็บางทีอาจจะเฮ็ดให้ท้อถอยซะด้วยซ้ำไป ว่าการไปได้คำตอบจากผู้อื่น ยิ่งไปกว่านั้นอีก บางทีเฮาศึกษาจากตำรา จากการได้ยินได้ฟัง แล้วก็เกิดความสงสัยในตัวเอง แล้วก็ถามเอาคำตอบ แม้นจะได้คำตอบ แต่ว่าตัวเองก็บ่ได้ความจริง นี่ยิ่งไปกว่านั้นอีก ก็คือไปสงสัยผู้อื่นว่าเขาเว้าแบบจริงไหม คนนั้นพูดถูกไหม คนนี้พูดจริงไหม แล้วก็ไปถาม อยากให้เฮายืนยันตัดสินว่า ผิดถูกจริงไม่จริง ยิ่งไปกันใหญ่เลย เข้าใจบ่ล่ะ นั่นแหละ ธรรมใดๆ ก็ไร้ค่า ถ้าไม่ลงมือทำ ถ้าว่าเข้าถึงสภาพ สภาวะ ถึงความรู้สึกจริงๆ เป็นอันว่าไม่รู้ความจริง เหมือนกับคนที่เว้าเรื่องจิตสุดท้ายก่อนตาย จะเป็นอย่างนั้น จะเป็นอย่างนี้ จะเห็นคตินิมิต คติทางไปอย่างโน้น ถ้าตัวเองบ่เคยตาย ก็บ่ได้ความจริง เข้าใจบ่ล่ะ ตัวเองต้องเคยตาย ตัวเองเข้าถึงความรู้สึกตรงนั้น จึงจะจริง นอกนั้นบ่จริง แค่เว้าจากผู้อื่น หรือคาดคะเนดนเดาโดยตนเองนะ ถ้าคนที่ตายบอกความรู้สึกได้เบิดเลยนะ คนตายจริงๆ แล้วฟื้นขึ้นมาจังซี่ ความรู้สึกตัวนั้น สิเอาความรู้สึกนำออกมาเว้าได้เบิดเลย เย็นแบบนั้น ร้อนแบบนี้ เหมือนกระดูกสิฉีก เหมือนเนื้อหลังสิแตก เหมือนอกจะระเบิด หรือหัวจะระเบิด นั่นคือเขาสิเว้าอารมณ์ความรู้สึกของเขา เขาจะถ่ายทอดออกมาได้ ความรู้สึกในกายเขา เขาจะถ่ายทอดออกมาได้ เพราะว่ามันเป็นความจริงของเขา นั่นแหละ ที่หลายๆ คนนำคำถามมาถาม คนนั้นพูดอย่างนั้น คนนี้พูดอย่างนี้ จริงไหม บ่ตอบให้เด้ เพราะว่าเจ้าของ แค่ว่าจะเอาคำตอบเหล่านี้เพื่อที่จะไปตอบคำถาม ตอบคำถามผู้อื่นอีกทอดหนึ่งเด้ ตอบคำถามผู้อื่นอีกทอดหนึ่งต่อหนึ่ง เพื่อให้แค่ว่าคนอื่นเชื่อตัวเอง แต่ว่าตัวเองไม่เคยรู้ความจริงในตัวเอง บ่อาจสามารถที่สิเข้าถึงความจริงได้ ฉะนั้นธรรมจริงๆ คือความจริงจริงๆ นี่นะ จะต้องเข้าถึงจากประสบการณ์ตัวเอง ได้ความรู้สึกตัวเอง มันสิเว้าโดยปริยัติจังซี่ วิตกวิจารปีติสุขเอกัคคตา ผู้ใดท่องมาก็เว้าได้ บางทีก็เรียกว่าให้เหตุผลตรรกะ หรือสรุปตามความคิดเห็นตัวเอง สรุปออกมาแล้ว อาจจะถูกกับผู้อื่นที่พูดไปก็ช่าง แต่ตัวเองไม่เคยรู้ นั่นก็คือไม่ได้ของจริงเหมือนเดิม แม่นบ่ล่ะ ขั้นที่หนึ่ง วิตกวิจารปีติสุขเอกัคคตา ก็อธิบายไปตามความคิดเห็นเจ้าของ ความดนเดาของเจ้าของ ขั้นที่สอง ปีติสุขเอกัคคตา ก็ว่าไปตามความเห็นเจ้าของ ความเห็นนี่บ่แม่นความจริงเด้ ความดนเดาเอา คาดคะเนเอา เรียกว่าน่าจะเป็น ความน่าจะเป็น อาจจะ เรียกว่าล่ะ ขั้นที่สาม มีสุขเป็นเอกัคคตา สงบ เข้าถึงความสงบ เรียกว่าสุขเลย เอกัคคตา นะ ขั้นที่สี่ เป็นผู้ละสุขได้แล้ว เป็นผู้มีสติรู้อยู่กับความว่าง อันหาประมาณไม่ได้ นี่คือเว้า นี่คือเอาจากหนังสือมาเว้า แต่ว่าคนปฏิบัติจริงๆ นะ นั่งลงปุ๊บนี่ คันตีนคันมือ งอกๆ แงกๆ เข้าโลดเนาะ คนที่ปฏิบัติจริงๆ นั่งท่าใดก็บ่คัก เห็นบ่ ท่าใดก็บ่แจบใจ บ่มัก บ่แงก ง่ามมือก็คันเด้ แล้วมันรู้สึกว่ามันสิมีความสำคัญไปเบิดเอาโลด โอ้ เก่งไป โอ้ บ่งาม นี่ เนาะ วางแบบนี้ไว้คือพระพุทธเจ้า นะ โอ้ ว่าได้ นะ มีเบิดเด้ บ่แม่นธรรมดาเด้ นั่นล่ะวิตกก็เลย รู้จักบ่ล่ะ บ่มั่นใจ หรือว่าบ่เหมือนพระพุทธเจ้าเด้ ต้องเอาแบบนี้มัน ต้องเอา บางคนเอาจั่งซี้ นี่เบิด นั่นละเอิ้นว่าวิตกก็ดี ยังมีความกังวล ยังมีความสงสัยอยู่ นะ วิตกนอกซ้ำเด้ บ่แม่นวิตกในเด้นี่ นั่งดีๆ ก็คราวเดียวก็คันนั่น แงก เกานั่น เกานี่ ตีนก็งีบๆ เด้ ตีนก็เป็น แต่ว่า โอ๊ะ หรือว่ากูก้มโพดวะ โอ๊ะ เงยโพดเว้ย เด้ แบบใดน้อ ได้ ก็ไปหั่นแล้ว นี่คือความจริงของคนผู้นั้น อันนี้เขาสิได้อรรถรส รสชาติแห่งความจริงของเขา นั่นแหละ วิตกบัดนี้ หรือสติ แต่ว่าวิตกก็ว่า วิตกนี่หมายถึงพยายามที่สิคิดถึงลมหายใจเข้า คนที่ได้ปฐมฌานจริง เขาสิมีความรู้สึกลมเข้า เย็นเข้า กับม่วนๆ เรียกว่าเฉพาะนี่ ลมม่วนๆ เข้าออกเฉพาะในโพรงจมูกนี่ แล้วก็ในตรงเอาแค่ดั้งหัก เอาตรงดั้งหัก ลมสุดอยู่แค่นี้ แต่ว่าเป็นข้างใน บ่แม่นข้างนอกนะ เขามีความรู้สึกเย็นเข้าเย็นออก เย็นเข้าเย็นออก เย็นม่วนๆ อยู่นี่ แล้วปีติอย่างใดอย่างหนึ่งก็เกิดขึ้น แต่สำหรับเฮาใช้วิธีการจับจุดอารมณ์ คือเอาปีติมาไว้ตรงกลางระหว่างหน้าผาก เรียกว่าจับจุดอารมณ์นี่ รู้ลมเข้ารู้ลมออก แล้วมีความรู้สึกนิ่มๆ นวลๆ นึบๆ ตึงๆ นี่ วิตก วิจาร ปีติ สุข เอกัคคตา บัดนี้เว้าแล้วถอดความรู้สึกใส่พร้อมเด้บัดนี้ คนที่เขาเป็น เข้าใจบ่ล่ะ แต่ความรู้สึกสิเป็นแบบนี้ เป็นแบบนี้เด้ นี่นะ นวลๆ นึบๆ อยู่นี่ นี่ มันเป็นภาษาธรรม ธรรมบ่มีภาษา แต่ว่าสื่อสารออกมา เป็นความจริงเหล่านี้บ่มีภาษานี่ แต่เฮาพยายามถ่ายทอดออกมาเพื่อให้เกิดความเข้าใจ คือเอาความรู้สึกมาเป็นภาษา ยากเด้ บ่แม่นธรรมดาเด้ นั่นแหละ มันจั่งสิเป็นผู้เข้าถึงความจริง นี่ผู้นั้นเป็นผู้เว้าจริงบัดนี้ มันบ่ได้ยากเด้ อันเฮาซ้อมเบิ่ง บ่ซ้อมยากดอกว่า คนที่จำมาเว้า หรือหลายๆ อย่างที่มาเว้าให้ฟัง ฟังดูเฮาก็รู้จักแล้ว บ่มีญาณมีแย้นหยังดอก มันเฮาเว้านำหนังสือเล่มนั้น นำหนังสือเล่มนี้ เว้ากับอาจารย์องค์นั้น เว้าตามครูองค์นี้ เฮารู้จักเด้ สำคัญแหละ แต่อิหยังก็ช่างเถอะ สู้เฮาเฮ็ดเองบ่ได้สักอย่างดอก ฉะนั้นอย่าพยายามไปเอาคำถามจากความสงสัยผู้อื่น แล้วมาถามเอาคำตอบจากเรา มันออกนอกเรื่องอย่างใหญ่เด้ ออกนอกความรู้สึกแห่งตน ออกนอกกายของตนเอง ออกนอกกาย ออกนอกความรู้สึกคือเวทนาของตน ออกนอกจิตในจิตแห่งตนพร้อม ออกนอกธรรมคือความจริงของตนที่ได้สภาวะและปรากฏการณ์และความรู้สึกพร้อม เข้าใจบ่นี่ นั่นแหละ อย่าไปนำว่าคนนั้นพูดอย่างนั้นถูกไหม คนนั้นพูดจริงไหม แม่นเพิ่นว่าถูกว่าจริง เจ้าของสิได้หยัง ได้อัตตาตัวตน ได้มานะทิฏฐิ ได้ความเห็นผิด เข้าใจบ่นี่ เห็นผิดว่าตัวเองรู้เด้นะ มันธรรมดาเด้ นะ จึงบอกให้ทุกคนฝึกเอาเอง เฮ็ดเอาเอง เป็นเอาเองเถอะ แล้วเฮาสิมีคำถามและคำตอบ มันก็อยู่ในตัวเองนั่นแหละ คือจั่งว่า เฮาไปศึกษามาจากหนังสือ จากพระไตรปิฎกก็ได้ แล้วก็ฝึกหัดเอาบัดนี้ แล้วเวลามันเป็นมาแล้ว จั่งไปเอาบทปริยัติอันหนังสือนั่นเทียบเอา โอ้ มันเป็นแบบนี้แบบนี้นะ ต่างหาก แต่ทำใดๆ ก็ไร้ค่า ถ้าไม่ลงมือทำเองเด้ มันมีทาง สิเป็นคำเว้า คำพูดที่เลิศหรู สวยหรูเพียงใดก็ช่าง แต่ว่าตัวเองไม่เข้าถึงความจริง จั่งว่าเฮาเน้นย้ำซี้เอาเลย คนใดที่มีเวลามาฝึกกับหลวงพ่ออันนี้ หลวงพ่อนี่สิซี้เอา เน้นย้ำเอา เป็นแบบนั้นหรือยัง เป็นแบบนั้นหรือยังเด้ มีความรู้สึกนี่บ่ รู้สึกนั่นบ่ โลดเด้ เอาหม่องนี้โลดเด้ ใส่กัน นั่นแหละ บ่ได้เว้าลอยๆ แต่เอาให้มันถึงความจริง ได้ความรู้สึกจริงๆ นะ แต่สิเว้าว่าศัพท์ใดก็ซ่าง คนที่มันเข้าถึงความจริง อธิบายได้ง่ายมาก เพราะว่าหยัง เพราะว่ามันเป็นแล้ว ตัวเองเป็นเอง แล้วก็บ่ผิดกับปริยัติพร้อม นั่นแหละ บอกว่าฝึกให้แต่ละคน แต่ละคนเป็นเอาเอง ให้เฮ็ดเอาเอง นิดๆ หน่อยๆ ก็อย่าเพิ่งถาม ถ้ามันได้คำตอบ บางทีเป็นคำตอบที่ เรียกว่าเลยขั้นที่ตัวเองมีอยู่เป็นอยู่ มันสิไปคาดคะเนได้บัดนี้ มันสิไปคาดคะเน มันสิไปตั้งความหวังเอาไว้ อยากเป็นฌานสามคือเขา สี่คือเขา ห้าคือเขาไปเลยเด้ นั่งนึกเอาอยู่หั่นเด้บัดนี้ แล้วกันเลย กันไปนั่งนึกเอา พวกเฮาจั่งว่าฝึกเอาขั้นต้นพื้นฐานซะก่อน พื้นฐานคือหยังนี่ นึกถึงหรือคิดถึง หรือทำความรู้สึกอยู่กับลมเข้าเย็นๆ ในโพรงจมูกเฮาน่ะ อยู่ในโพรงจมูกเฮา โพรงหูดัง เย็นเข้าเย็นออก เย็นออกเย็นเข้า แต่ว่าบ่ให้ตามลมเข้า แต่ของเฮาคือบ่ให้ตามลมเข้า บ่ได้ให้ตามลมเข้าว่าลมมาฮอดคอนี่แล้ว เย็นมาคอนี่แล้ว แต่ว่านี่ เย็นมาคอนี่แล้ว รู้สึกมาลิ้นปี่แล้ว รู้สึกมาท้องแล้ว รู้สึกว่าโพรงขึ้นแล้ว ยุบแล้ว บ่ให้เอาแบบนี้ เฮาสิเน้นอานาปานสติอย่างเดียวเลย เน้นทำความ อารมณ์ความรู้สึกให้อยู่กับลมหายใจเข้าออก นี่เฮาสิเน้นอยู่หม่องนี้เลย นั่นแหละ อานาปานสตินี่แปลว่านึกอยู่แล้ว อานาก็คือลมเข้าออกนั่นแหละ อานาก็คือ โอ้ มันสูนบ่ มันได้อารมณ์หลาย มันไอวะ สติ เน้นความรู้สึกนึกคิด สติมันความรู้สึกนึกคิดนั่นแหละ สติก็ดี อยู่กับลมหายใจนี่ ม่วนๆ อยู่ในนี้ แล้วเอาอาการปีติมาเป็นเครื่องยืนยันว่า เป็นผู้ทรง แปลว่าฌานได้เกิดขึ้นแล้ว เพ่งเป็นอารมณ์หนึ่งเป็นแล้วนะ วิตกวิจารปีติ วิตก คำนึงใคร่ครวญตรึกตรอง ตรึก นึกตรึกตรองอยู่ในลมแค่นี้ เข้ากับสุดปลายจมูกนั่นแหละ แล้วปีติเกิดกลางหน้าผาก สำหรับวิธีการของพวกเฮา คือเฮาลัดเอาให้มันเป็นจุดเด่นขึ้นมาโลด ให้มันเด่น ให้มันหนึ่งขึ้นมาโลด บ่ให้มันสงสัยว่าจะเอาแบบไหนกันแน่ เพราะว่าในหนังสือในหลักสูตร ปีติก็มีตั้งห้าอย่างเนาะ วิตก รู้ลมเข้าแล้วลมออก วิจารประคองเอาไว้ อย่าคิดถึงสิ่งอื่นนอกจากลม ปีติเกิด บัดนี้ปีติจักขนลุกกับปีติได้บาดนี้ โยกกับปีติได้บาดนี้ ขณิกาปีติกับน้ำจุกอกเข้ามา คือน้ำตาไหลสะอึกสะอื้นเข้ามากับปีติได้บาด หน้าตึงหน้าหยาหน้าชากับปีติไปนั่น จักสิจับอันจุดใดกันแน่มาเป็นหลัก มาเป็นหลัก แสงสว่างวับวับแวบแวบ วาบวูบบึ้มขึ้นเลยก็มี กับปีติได้นั่น กายลอยขึ้นโยก หรือร่างกายลอยขึ้นจังซี่ แต่เป็นแค่ความรู้สึกลอยขึ้น ปีติคือกันเด้บัดนี้ วูบลงก็มี นั่นแหละ โอ้ จักสิเอาจังใดดี เลยว่ามันบ่มีหลัก ก็เลยว่าจับหลักให้มันได้ เพื่อให้มันเกิดฐานที่ตั้ง เน้นย้ำเลย บางคนสิเน้นย้ำพื้นฐานหรือขั้นต้นให้ได้ซะก่อน ถ้าเฮาได้พื้นฐานและขั้นต้นได้แล้ว จั่งว่าไปฝึกเอา ประคองเอาไว้ เฮ็ดอยู่ส่ำนั้นแหละ หมายถึงรู้ลมเข้ากับสตินึกถึงลมเข้า แม่นบ่ออกก็ซ่างมันดอก ว่าแต่นึกถึงลมเข้า เข้าใจบ่ล่ะ แต่ว่ามีอาการปีติเกิดขึ้นได้นะ มันเป็นศัพท์ที่เว้าสืบทอดกันมาดอก เฮาจับแต่ลมเข้าซ้ำ เฮาบ่จับฮอดลมออก ทีแรกก็คุมอยู่ ตาจุ้ยนี่เจ้าสิคินแค่ลมเข้า ลมออกบ่คิน แต่ว่าปีติมันขึ้นเลยแม่นบ่ล่ะ ก็คือจับออกไปเลยนะ หรือว่าทำความรู้สึกอยู่กับจุดนี้เลย ลมออกลมเข้านี่เป็นแค่คำเว้า หรือว่าเป็นวิธีการของเพิ่น แต่ว่าบัดนี้เฮามาเฮ็ดอีหลีแล้วนี่ เอาแต่ลมเข้าก็ได้ดอก ลมออกมันต้องออกคือเก่านั่นแหละ แล้วปีติเกิดนี่ ก็เลยว่า ให้ทุกคนนี่จับหลักนี้ สำหรับสถานที่นี้ แต่ว่าล่ะ อันอื่นเขาเจ้าฝึกแนวใดก็บ่ผิดจักอันดอก เพราะว่าวิธีทำมันอาจจะต่างกัน แต่มีผลเหมือนกัน ผลคือการให้เป็นฌาน ให้มีการเพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง เพื่อให้เกิดสมาธิ เพื่อให้จิตตั้งมั่น ในจิตตั้งมั่นแล้ว มันก็สิค่อยๆ ฮู้ ค่อยๆ เห็นหลายๆ อย่างนะ ผู้มีอุปนิสัยเห็น เทพเทวดาอินทร์พรหมก็เห็นไป แสงสีเสียงก็เห็นไป ได้ยินไป แต่ผู้บ่มีอุปนิสัยเห็นก็รู้อยู่ในลมกับอาการปีติก็เกิดได้คือเก่านั่นแหละ นั่นแหละ แต่ว่าให้เฮาจับเอาหลักเดียว รู้ลมหายใจนี่ เข้าออก เย็นๆ เฉพาะในโพรงจมูก ไม่ให้ตามลมเข้า แล้วก็ไม่ให้ตามลมออกพร้อม ออกเนี่ยคน ลมเย็นที่ชานจมูกแล้ว ลมเย็นไปริมฝีปากก็มีเด้ เฮาก็มา เลยมาจำเอาคำของอีพ่อใหญ่บัว พ่อใหญ่บัวว่า อย่าตามลมเข้า แล้วก็อย่าตามลมออก ให้มันเป็นเย็นๆ ม่วนๆ อยู่ในฮูดังมึง ถ้าตามลมเข้า มันหลายความคิด มันไปกังวลลมเข้าถึงนี่แล้ว ถึงจอกหลอกคอแล้ว คอหอยแล้ว ถึงนี่แล้ว ถึงนี่แล้ว มันจักความคิดมึงว่า เอ้า น่ะ แม่นความเพิ่นเบิด อันนี้เอาหม่องเดียวเลยบัดนี้ โอ้ แม่นความเพิ่น ถ้าตามลมออก เห็นบ่ ที่เขาสอนกัน เห็นบ่ ลมถึงปลายจมูก ลมถึงอันชานจมูก ว่าเด้ ลมถึงริมฝีปาก จักความคิด เอา โอ้ แม่นความเพิ่น ก็เลยว่าเอาม่วนๆ อยู่นี่นะ นี่คือหลักสูตรเฮา บ่แม่นเฮาตั้งสร้างหลักสูตรดอก คือวิธีการซะ เดี๋ยวเขาสิว่าบ่ให้บัญญัติขึ้นใหม่อีก บ่แม่นหลักสูตรใหม่เด้ บ่แม่นหลักสูตรใหม่เด้ อันเก่านั่นแหละ เพียงแต่ว่าพลิกเปลี่ยนคำเว้าให้มันเข้าใจง่ายซื่อเด้อ คือเขาว่ามา เฮาบัญญัติขึ้นใหม่ บัญญัติแม่งบอก กูบ่ได้เป็นพุทธเจ้า กูเป็นก่อนหน้า กูบัญญัติเองดอก เนาะ นี่แหละ ต้องด่าแม่งไว้ก่อน ด่าพ่อมันนำ โคตรพ่อโคตรแม่งเนาะ แต่ว่าด่ามันก็บ่เซาเว้า ภาษาอันอ่านมาเว้าซื่อ บอกหาแม่งบ่เนาะ กับพวกอันหยังท่วง อัน โอ้ย มึงอยากได้พระแบบใด มึงก็คือบ่มาบวชเอา โอ้ย โคตรพ่อโคตรแม่มึง หมาสีแม่มึงนี่ คือสิสูนอยู่ ด่าคนละบาดนี้ ด่าคนจั่งรู้เรื่อง เพราะว่าด่าหมาบ่รู้เรื่องเนาะ จั่งซั้นเด้ คือจั่งเอาเณรน้อยนำหน้า ผิดพระวินัยยังไงก็ผิด มึงก็มาบวชเอาเอง แล้วมึงจั่งมาสอนกูตั๊ว โคตรแม่มึง โคตรพ่อมึงนำเนาะ ผิดหาพ่อหาแม่มึงบ่ มึงเป็นผู้ถือบ่ มึงเป็นผู้สร้างขึ้นอยู่ใน หลายอย่างที่เขาว่ามา แต่ว่าบ่แม่นคนบวชเด้ มันคือบ่บวช มึงอยากได้จั่งใด มึงก็มาบวชเอาเอง ก็มึงเฮ็ดไป มึงก็เฮ็ดไปตั๊ว คือเขาว่าน่ะ ต้องไปธุดงค์นะว่าซั่น มึงก็บวชแล้วมึงก็ไปธุดงค์ มึงต้องมาบอกกูหาโคตรพ่อมึงบอกเนาะ ภาษาจั่งซั้น กูเฮ็ดอยู่ซุมื้อเด้ธุดงค์ แต่คำว่าเข้าป่ามันยังบ่รู้จักแปล มันยังเข้าใจว่า ธุดงค์เนี่ยต้องไปอยู่ป่าเด้ ความหมายมัน เนาะ เขาอีห่า หมาสีแม่มึง กูถนัดคือหยังนี่เด้ ตะกี้บ่ค่อยด่าเด้ เนาะ ตะกี้บ่ค่อยด่าเด้ หลังจากมึงด่ามา กูก็ด่าไปคือกันนะ ตะกี้บ่ค่อยเป็นเด้ ว้าย มันต้องปกป้องตัวเองมั่งติบัด เนี่ย อยากได้พระแบบใด กูก็มาบวชมาเฮ็ดเอาตั๊ว พระวินัยสูจะเข้าใจได้ว่ามี 227 หรือ 150 3,250 ข้อ นี่ก็เป็นศีลอย่างหนึ่งของเธอ สูไปจดเอาเด้อ นั่นแล้ว ไผเว้าเราเว้าแม่งเบิดเด้ มันแม่นแค่นั้นเด้อ นั่นแหละบอกพวกมันตำหนิ พายมันน้อยๆ เด้สู สูมาตำหนิหาแม่งบ่ สูคือบ่บวชให้มันหลาย อยู่ในสำเนาทะเบียนบ้านหรือพวกที่สำรวจออกมาแล้วในบัตรประชาชน พวกที่ถ่ายบัตรประชาชนเนี่ย เขาก็สำรวจเอานำบัตรประชาชนพระเด้ล่ะ นั่นล่ะ 245,000 เท่าใดล่ะ 79 รูปนี่เด้ บ่ได้หลายเด้ 60 70 ล้านเด้ คนอยู่ในนี่เนาะ ทั้งหญิงทั้งชายก็ดี จั่งซั้นแหล้ว ถ้าอยากได้พระดีก็มาบวชเอาตั๊ว กูมันบ่ได้พระดีเด้ พอฆ่ากูก็ฆ่าแม่งโลดเด้ นั่นแหล้ว กูก็บ่แม่นพระอีกเด้ สิบอกให้ จั่งซั้นแหล้ว นั่นแหละ อยากได้แบบใดให้มาเฮ็ดเอาเด้อ บ่แม่นมาบอกให้เขาเฮ็ด ภาษาอยู่ในฮูเหี่ยวอยู่เนาะ แม่นว่าซั่น มันรู้จักฮูเหี่ยวบ่พูดแล้ว ผู้ด่ายาวเลย ถ้าได้ด่าแล้วเนาะ แต่หันเข้ามาเรื่องหลักสูตรอันนี้ เรื่องบ่แม่นหลักสูตรดอก ว่าวิธีการ วิธีทำ วิธีทำ เฮาอยู่แค่นี่แหละ แต่ก็เฮาเฮ็ดโดยวิธีมืนตา ลืมตา มืนตาหรือลืมตา ถ้าลืมโดยภาษาลาวคือว่า คือจั่งเฮาลืมของสิ่งใดสิ่งหนึ่งไว้เด้เนาะ ถ้ามืนตานี่คือมืนตาผู้เว้า มืนตา ถ้าลืมแปลว่า สมมุติว่าลืมหมวกไว้เถียงนาจั่งซี้นะ เอิ้นว่าลืม ภาษาลาวมันเป็นจั่งซี้ ภาษาไทยมันกะแนะกะแหนวะเนาะ หลายอย่าง ให้มืนตาเฮ็ด วิธีการแรกเฮาก็เหลือบตาเบิ่งปลายจมูกซะก่อน เพื่อจะสร้างความรู้สึกขึ้นตรงฐานที่ตั้งแห่งจิต หรืออุณาโลมนั่นเอง เพื่อจะสร้างความรู้สึกให้มันขึ้นมาซะก่อน เพราะว่าเฮาสิเอาวิธีเดียว เฮาบ่เอาหลายวิธี ให้มันเป็นหลักซะก่อน เมื่อมีอุณาโลมเกิดขึ้นได้แล้ว ลมหายใจกับอุณาโลมเกิดขึ้นได้แล้วนี่เรียกว่าปฐมฌานแล้ว ทีนี้ก็เฮ็ดให้มันคล่อง ยืนอยู่มันก็เป็นได้ หมายถึงลมเข้าลมออกกับอุณาโลมเกิดขึ้นได้ ยืนอยู่ก็เฮ็ดได้ ยืนอยู่ก็เกิดขึ้นได้ มีความรู้สึกได้ เดินก็มีความรู้สึกได้ นั่งท่าไหนก็ได้ มีความรู้สึกได้ นอนท่าไหนก็ได้ ให้มีความรู้สึกได้ จนเกิดความเคยชินในปฐมฌานแล้ว ทุติยฌานจะเกิดขึ้นเอง เฮาบ่ได้เป็นผู้ไปกำหนด เฮาบ่ได้เป็นผู้ไปเฮ็ดกับมันเลย สติหรือความนึกคิดของเฮาน่ะ บ่ได้ระลึกนึกถึงลมหายใจซะด้วยซ้ำ เฮาบ่นึกถึงลมหายใจเลย แต่ว่าคือเฮาบ่นึกถึงหยังเลย ปีติเกิดขึ้นตรงกลางระหว่างหน้าผากเฮาเองเลย นี่คือสอง แน่ นอกที่ว่ามันชินชำนาญแล้ว มันสิเป็นเองดอก ชั้นที่สองเป็นเอง ที่สามก็เป็นเอง ที่สี่ก็เป็นเอง ห้า หก เจ็ด แปดก็เป็นเอง จะชินชำนาญแล้วฮอดสัญญาเวทนานิโรธสมาบัติพู้นแหล้ว ถ้ามันชินแล้วเนาะ ต้องเฮ็ดบ่เป็นดอก เว้านำหนังสือ อันนี้ พวกอันดับสัญญาเวทยิตนิโรธสมาบัติ เฮ็ดบ่เป็น เว้านำหนังสือซื่อ หนึ่งก็ให้มันคล่องก่อนเถอะนะ ไปก็ดีเนาะ ให้มันคล่องถึงขั้นว่า คือรู้ลมเอาเองได้เลยแหม แบบบ่ได้คิดถึง แต่ว่ารู้เลยแหม โอ้ย มันธรรมดาเด้นี่ คุยกับหมู่อยู่นี่ หรือคุยอยู่เดี๋ยวนี้ เทศน์อยู่เดี๋ยวนี้ก็รู้ลมเอาเองเด้ล่ะ หมายถึงว่าเฮาบ่ไปกำหนดเข้ามาเลย มันถึงว่า ลมเฮาก็ฮู้ เห็นร่างกายนั่งเทศน์ก็เห็นพุ้นเด้ ความคิดก็อยู่อย่างหนึ่งพุ้นเด้ รู้ก็อยู่อย่างหนึ่งพุ้นเด้ นี่มันแบ่งเป็นสามพุ้น มันได้ปานนั้นพุ้นแหละ มันจั่งแล้ว เพราะซั่นมันบ่แล้ว ว่ามันสุดแต่ว่านี่ มันแยกให้เบิ่งดอก อันจั่งซั่น มันแยกเอาเอง มันเป็นเอาเอง ข้ามขั้นตอน เอาเท่านี้ซะก่อน ยืน รู้ลมหายใจเข้าออก กับมีอาการปีติเกิดขึ้น เดิน ย่างไปย่างมา ก็รู้ลมหายใจเข้าออก มีปีติเกิดขึ้น หน่วงๆ อยู่กลางหน้าผากเฮานี่แหละ นิ่มๆ หน่วงๆ หนึบๆ ตึงๆ ก็ว่าไป บ้อนๆ ก็ว่าไป เย็นๆ ก็ว่าไป ตึงๆ หรือเย็นๆ หน่วงๆ ก็ว่าไป เอาแค่นี้ ยืนเดินนั่งนอนคล่อง ตลอดทั้งบัดนี้ ทำการทำงาน ล้างถ้วยล้างจาน กินข้าวอยู่ ก็รู้ได้เด้บัดนี้ คนนี้ นั่นแหละ บาดมันชินแล้วมันสิ ชั้นที่สองมันสิเผลอเป็นเองดอก เพราะว่าเฮาบ่ได้คิดหยัง เฮาบ่ได้ตั้งใจเด้บัดนี้ ตั้งใจคือจิตเจตนาในการคิดถึงเด้ มันบ่ได้ตั้งใจดอก เพราะว่ามันบ่มีการคิดแล้ว ความรู้สึกนิ่มนวลเกิดขึ้นกลางหน้าผากเฮาเลย ที่สองแล้ว นั่นแหละ เรียกว่าจิตรวม มันบ่คิด รู้จักบ่ล่ะ อย่าเพิ่งไปเทียบใส่จิตรวมใหญ่คือเขาเจ้าเทศน์เด้ อันนั้นอำนาจสมาธิซื่อๆ ดอก อันนั้นน่ะ อำนาจสมาธิตัวนั้น จิตมันตั้งมั่นแล้ว มันบ่คิดนึกอย่างอื่นอีกแล้ว มันเลยตัดออกทางร่างกาย เฮาว่าบ่ต่างจากฝันดอก ว่าซั่น บ่ต้องมาคุยก็ได้ อันส่ำหมู่นั้น เขาเจ้าเว้าก็เว้าไป ก็บ่ผิดนะ เขาเจ้าก็เห็นจริงนั่นแหละ แต่มันบ่จริงดอก เพราะมันบ่นำออกมาให้ผู้ใดเบิ่งได้ คำว่าจิตรวม รวมแบบใด คือมันบ่คิด เมื่อมันบ่คิดอิหยังแล้ว ความรู้สึกสิเกิดขึ้นมาทางกาย นี่เอิ้นว่ามันอิ่ม มันอิ่ม มันปัสสัทธิก็ว่า มันปีติก็ว่า แม่นบ่นี่ มันผ่อนคลาย มันบ่ได้กังวลเรื่องใดก็แล้วแต่ มันก็เลยเกิดน่วงๆ อยู่นี่ เรียกว่ามันถ่ายทอดความรู้สึก อันจิตมันอิ่ม มันเอิบ มันเบิกบานก็ว่า มันบ่คิด มันเลยบ่มีแนวกังวลแม่นบ่ เมื่อบ่มีแนวกังวล บ่ได้คิดแม่นบ่ ปีติก็เลยเกิด นั่นแหละ ปีติเกิดนี้ ที่เฮากำหนดขึ้นมาไว้ในฐานที่ตั้งตรงนี้ นั่นแหละ มันบ่คิดเด้ มันจั่งเป็น นั่นก็เลยว่าจิตรวม รวมคือบ่คิด บ่กระจายความคิดไปหาผู้นั้นผู้นั้น อีนั่นบักนี่ เรื่องนั้นเรื่องนี้ ช้างม้าวัวควายก็ว่าไป ดินฟ้าอากาศ บ่ได้คิด มันก็เป็นของมันเอง สอง ที่เอิ้นว่าฌานที่สอง มีแต่ปีติสุขเอกัคคตา มัน ฌานที่สาม สุขเอกัคคตา คำว่าสุขเนี่ย ก็หมายถึงจิตมันสงบนั่นเอง สุขใดที่จะเสมอด้วยความสงบไม่มี เรียกว่ามันสงบตอนนั้น โล่งโปร่ง ความรู้สึกที่บ่แม่นความรู้สึก แต่ว่าโล่งโปร่ง แต่ว่าเว้าจั่งซี้ก็บ่จักเว้ย จิตเบากายเบา เพิ่นก็เทียบว่าจั่งซี้ก็ว่านะ และถึงลึงอยู่ก็ว่า มันบ่มีหยังเด้นั่นน่ะ แต่ว่ามันสิมีหยังเคลือบแฝงขึ้นมาเองดอก พวกนี้ อยากฝึกไปซะก่อน ให้มันเป็นเอาเองทีละขั้น ขั้นที่หนึ่ง ขั้นที่สอง ขั้นที่สาม ก็เป็นเอาเองดอก ขั้นที่สี่ เรียกว่าเข้าฌาน แต่ส่วนมากเฮาบังคับบ่ให้เข้า เฮาต้องการอัปปนาสมาธิ เข้าใจบ่ล่ะ เฮาต้องการตัวนี้ เอาอารมณ์ความรู้สึกของการเข้าฌานมาอยู่ ให้จิตตั้งมั่น ปราศจากความคิดนึก โล่งจากสิ่งที่มีอยู่ หรือว่างจากสิ่งที่เห็นอยู่เด้ เฮาต้องการตัวนี้หนึ่งเด้ เฮาต้องการอัปปนาฌานก็ว่า อัปปนาสมาธิก็ว่า เอาคำว่าอัปปนาฌาน คนที่เข้าฌานสี่เป็นแล้ว แล้วเอาความรู้สึก เอาสิ่งที่โล่งๆ โปร่งๆ อยู่ในความว่างนะ คือเทียบว่าความว่างแบบนั้น เอามาใส่ตอนที่เฮา ทั้งๆ ที่เฮาย่างอยู่นี่แหม เรียกอัปปนาฌานก็ว่า อัปปนาสมาธิก็ว่า สมาธิเต็มภูมิก็ว่า เต็มภูมิ เต็มกำลังก็ว่า นั่นแหละ ลอง บัดนี้มันก็สิเห็นสิ่งทั้งหลายทั้งปวงเคลื่อนไหวไป แตกดับไป อันแนวมันนี่แหละ ลัดขั้นอีกแล้วล่ะ นี่ก็เลย นั่นแหละ บัดนี้ทำความเข้าใจคำว่าจิตตั้งมั่นซะก่อน เอา เมื่อ เอาแค่นี้ก็เข้าใจได้แล้วล่ะ ลมหายใจ อุณาโลมเกิด โดยที่มันแช่อยู่จั่งซั้นในขณะนั้น ก็เอิ้นว่าจิตตั้งมั่นขั้นที่หนึ่งแล้ว เอิ้นว่าขณิกสมาธิ จิตตั้งมั่นขั้นที่หนึ่ง ต่อมามีหลายๆ อย่างที่ปรากฏขึ้นให้เฮาเห็น อย่างเช่น มีแสงวูบมาวาบมา หรือพริบๆ แวบๆ มาก็ซ่าง สมาธิ ขณิกสมาธิก็คือตั้งมั่นแล้วเด้ในระดับหนึ่ง ตั้งมั่นแล้วในระดับหนึ่ง ต่อมาก็ตั้งมั่นโดยระดับหนึ่งนั่นแหละ แล้วมีแสงวับๆ แวบๆ เกิดขึ้น ถ้าเฮาบ่คิด บ่นึก แม้นเสียงที่ได้ยิน เฮาก็บ่นำเข้ามานึก แต่ฮู้อยู่ ได้ยินอยู่ แม้นกลิ่นที่เหม็นมาหอมมา เฮาก็ฮู้อยู่ มีอยู่ แต่ว่าเฮาบ่คิด บ่นึก แม้นภาพเทวดาอินทร์พรหมนรกสวรรค์ปรากฏขึ้น เฮาบ่คิด บ่นึก เฮาก็ผ่านคำว่าอุปจารสมาธิไปได้ อุปะนี่แปลว่าอุบัติขึ้น สิ่งที่เกิดขึ้น แต่ถ้าเฮาบ่นำมาคิดนี่ มันก็เป็นอัปปนาเองเด้ หนึ่ง สอง สาม มันคือเดียวกัน แต่ถ้ามาคิดแล้วจึงเรียกว่าอุปะ อุปจารสมาธิ คิดนี่คือมันบ่ตั้งมั่น จักบ่นี่ มันบ่สงบมันน่ะ พอเข้าใจบ่ เข้าใจแต่ตาจุ้ยผู้เดียวนี่ล่ะเนาะ บ่แม่นจุ้ยนั่นเด้ จุ้ยนั่นบ่จักหยังเด้ จุ้ยผัวยายลมนั่นน่ะ มันฆ่าถิ่มคือหยังเด้ โตฉิบหายคือกันน่ะ โตกาลกิณี นั่นแหละ เราทำความเข้าใจคำว่าจิตตั้งมั่นให้ดีเด้อ คือ อยู่ในฐานนี้ ฐานที่ตั้งแห่งจิต หรือว่าเมื่อฐานที่ตั้งแห่งจิตคือเอาไว้กลางหน้าผาก ที่เอิ้นว่าอุณาโลม อุณาโลมนี่แหละ ฐานที่ตั้งแห่งจิต ทำให้จิตตั้งมั่น กะใช้ความรู้สึกนี่เนาะ เป็นตัวรับประกันตัวเองเด้อ ยืนยันตนเอง ให้เฮ็ดอยู่แค่นี้ล่ะ บัดนี้มันบ่มีลมดอก เข้าใจบ่นี่ เหมือนกับว่าเฮาอยู่ในฌานที่สอง ทรงหรือรักษา ทรงหรือรักษา หรือทำความรู้สึกนิ่มๆ หน่วงๆ อยู่ตรงกลางระหว่างหน้าผาก หรือกลางหน้าผาก หรือคิ้ว นิ่มๆ หน่วงๆ เย็นๆ เฮ็ดจั่งใดเฮาจะแช่อยู่ตรงนั้นได้ทั้งวัน นั่นแหละเอิ้นว่าจิตตั้งมั่น นั่นแหละเอิ้นว่าสมาธิ แปลว่าจิตตั้งมั่น ตั้งไว้ตรงไหน ก็ตั้งไว้ตรงกลางหน้าผาก เอิ้นว่าฐานที่ตั้งแห่งจิตคือกลางหน้าผาก หรือภาษาบาลีว่าอุณาโลม ภาษาบาลีอุณาโลม ตรงกลางระหว่างคิ้ว ภาษาเฮาว่านี่แม่งตรงกลางหน้าผากโลดเนาะ ทำความรู้สึกนิ่มๆ หน่วงๆ เย็นๆ นึบๆ อยู่ตรงกลางหน้าผากโลด เอิ้นว่าจิตตั้งมั่นแล้วเด้นั่น พวกเจ้าตั้งมั่นได้นานได้ตลอด 24 มันฮอด กลายเป็นอัปปนาสมาธิพู้นแหล้ว เข้าใจบ่ล่ะ สมาธิแปลว่าจิตตั้งมั่น อย่างงเด้อ ธรรมดาละบาดไปคนได้ยินใหม่ก็อาจจะงง ทำความรู้สึกนิ่มๆ หน่วงๆ อยู่ตรงกลางระหว่างหน้าผาก นี่แหละ นั้นคำว่าขณิกสมาธิมันเกิดขึ้นชั่วครู่หนึ่งหรือขณะหนึ่ง แล้วเฮาไปคิดถึงเรื่องอื่นซ้ำ แสดงว่าออกจากสมาธิแล้ว บ่ตั้งมั่นแล้วแม่นบ่ ต่อมามันตั้งออกมาใหม่อีกปุ๊บจังซี้ พอแต่เห็นแสงแวบมา ฮึ มันหยังวะ ออกจากสมาธิแล้ว เรียกว่าอุปจารสมาธิ เพราะว่าจะบ่ผ่านขั้นตอนการทดสอบ หรือสิ่งที่อุบัติขึ้นเกิดขึ้น บัดนี้มันยังสิเกิดขึ้นกะซ่าง เฮาหน่วงๆ อยู่เหมือนเดิมนี่ เข้าใจบ่นี่ นิ่มๆ หน่วงๆ เย็นเหมือนเดิม มันก็เป็นอัปปนาสมาธิเองดอก เป็นอัปปนาฌานเอง เป็นอัปปนาสมาธิเอง เพราะว่าเฮาบ่นำสิ่งที่ตาเห็น รูป รส กลิ่น เสียงน่ะนะ บ่เข้ามาคิดมานึกอิหยังกับมันเลย นั่นแหละ ปัญญาสิสอดแทรกดอก เพราะทุกอย่างมีแต่เกิดกับดับ บ่มีหยังจีรังยั่งยืน นั่น คนที่มีสติเลือกเป็นหรือปัญญาเร็วก็คือ เขาเข้าใจง่ายๆ เลยคำว่าเกิดดับ คือเสียงรถแล่นแว่นไป มันก็แค่นั้นแหละ แต่สาแค่เกิดกับดับ นิดเดียวเขาก็บ่นำมาคิดอีกเด้ จักบ่ล่ะ นั่นแหละ มันเข้าใจง่ายๆ ดอก สำหรับผู้เขาเจ้าปัญญาเร็ว ปัญญาอันเป็นของยิ่งยวด ปัญญาเร็ว มันก็แค่นั้นแหละ มันบ่แซ่อยู่ซั่นดอกนะ เป็นหยังคือฝึกให้มืนตาเห็นแต่ละคน พอเฮาสิเอาอุปจารสมาธิภายนอกนี่ หมายถึงเฮาเห็นของนอก เฮาเห็นหมากัดกันงงงิงงงงิงนี่แหม หน่วงๆ อยู่นี่เหมือนเดิม หมาก็กัดกันไป เฮาก็บ่คิดนำหมากัดกัน ฝุ่นไงกึ๊บ เฮาก็บ่คิดแม่นบ่ แต่ว่าเห็นอยู่แม่นบ่ หมาตัวผู้ตัวแม่เฮาก็เห็นอยู่ ตัวแดงตัวดำเฮาก็เห็นอยู่ แต่ว่าเฮาบ่คิดกับมันเลย แต่เฮาหน่วงๆ อยู่นี่อย่างเดียว นั่นแหละ บัดนี้มันชินกับการเห็นแบบนั้น ชินกับผู้หญิงย่างกายไป ผู้ชายย่างกายมา ชินกับร้อน ชินกับหนาว ชินกับเสียง ชินกับว่าฝนตกแล้วก็ตกจั่งซั้นแหละ มันก็เซาเอาเองของมันดอก จั่งซี้แหม ชินอยู่กับสิ่งเหล่านี้ ชินกับการเห็นภายนอก เมื่อการชินกับการเห็นภายนอก การได้ยินภายนอก เสียงภายนอก กลิ่นภายนอก เมื่อมันชินกับสิ่งนี้แล้ว ภายใน บัดนี้ให้ทำความเข้าใจกับภายในบัดนี้ ภายในกับภายนอกบ่ต่างกัน ภายในหมายถึงว่า เสียงอันแปลกประหลาด บ่มีในโลกมนุษย์จั่งซี้นะ ถ้ามันชินกับตัวนี้แล้ว ตัวนี้ก็เหมือนกัน บ่ต่างกัน ตัวภายใน เสียงหัวเราะคิกๆ แคกๆ เสียงหัวคือเฮาฮู้โดยสัญญาอยู่แล้ว แต่ว่าเฮาบ่นำมาคิด แต่ว่าเสียงผีหัวเราะ มันก็หัวเราะไป แต่ว่าเฮาก็บ่นำมาคิด แต่ฮู้ยินอยู่ คือเอามาเว้า ก็หัวอีหลีเด้ คือหลอกเลียนเสียงผีนั่งอยู่ปากโอ่งเลย อีห่านั่นแหละ นั่นแหละ มันแม่นผีอีหลีดอก นั่นแหละ เทียบเอาเด้อ ชินระหว่างภายนอกกับชินระหว่างภายใน บ่นำมาคิด เพราะว่ามันชินคำว่าเกิดดับ หรืออนิจจังอนัตตา ทุกข์เกิดบ่ได้เด้ แต่มันเข้าใจคำว่าอนิจจังอนัตตานะ บ่นำเข้ามาคิด บางทีเห็นพระพุทธเจ้าลอยลงมา เฮาก็บ่คิด แต่ว่าสัญญามันก็ว่า โอ้ แบบนี้พุทธเจ้า อาจจะเทียบกับรูปภาพ รูปนั้นรูปนี้ก็แล้วแต่เขา ก็มีความเข้าใจว่านี่คือพระพุทธเจ้า บางทีบ่แม่นพระพุทธเจ้าเป็นหน้า ผู้เฮาบ่เคยรู้จัก แต่ว่าเพิ่นเว้าออกมาก็มี เพิ่นเว้า บางทีเพิ่นก็เว้าว่า เราคืออานนท์ ก็รู้ว่าอานนท์ แต่เฮาบ่เห็นหยังอีกเด้ รู้จักบ่ คือเฮาบ่คิดว่าจริงหรือไม่จริง เห็นอยู่จั่งซั้น เสียงก็ได้ยิน รู้จักบ่ล่ะ บางทีเพิ่นก็บอกว่าเพิ่นคือกัสสปะ เราคือพระกัสสปะ แต่ว่ากัสสปะใดหลายโพด เฮาก็บ่คิดหยัง แต่ก็ว่ากัสสปะก็คือพระกัสสปะ มันก็แล้วตั๊ว บางทีเพิ่นก็ว่าเพิ่นเป็นพระสีวลี บางทีก็ว่าเป็นพระภักคุ บางทีก็พระกุระ บางทีก็ว่าเป็นผู้นั้นผู้นี้ แต่ว่าเฮาบ่นำเข้ามาใส่ใจเลย อันนี้เว้าให้ฟังเมื่อภายหลังซื่อๆ เด้ มันก็จื่อได้คือเก่าเด้ เอามาเว้าให้ฟังเมื่อภายหลัง แต่ว่าในขณะที่เห็นที่เป็นอยู่นั้น บ่คิดบ่นึกหยัง นั่นแหละ ยังบอกว่าภายนอกกับภายในเลยเหมือนกัน ภายนอกกับภายในบ่นำ ภายนอกก็บ่คิดแล้ว กลิ่นเหม็นก็รู้ เหม็นสาบสางแบบใดก็รู้ หอมแบบใดก็รู้ เสียงแบบใดก็รู้ ภาพต่างๆ นานาสารพัด อย่างที่เคยเว้าให้ฟัง ไฟเฮาก็เห็นเขาดังไฟ มีคนนั่งอยู่สองสามคน จุกองไฟขึ้น จั่วจั่ว แตกพาๆ ขึ้น เปลวไฟมันน่ะนะ ก็เห็น ก็รู้ แต่ว่าเฮาบ่นำมาคิด จั่งซั้น มันก็บ่มีหยังเกิดขึ้นได้ ผลคือหยัง เอา กล้าก็ไม่กล้า กลัวก็ไม่กลัว เข้าใจบ่นี่ อารมณ์ย่อมเกิดขึ้นไม่ได้ พอใจกับไม่พอใจไม่มีเลย เข้าใจบ่ล่ะ นั่นแล้ว นี่สำหรับสิ่งที่เฮาเห็น ฟังดีๆ เด้อ เห็นโดยภายนอก โดยตาเฮาเห็นกันอยู่เดี๋ยวนี้ โดยหูเฮาได้ยินเสียงอยู่เดี๋ยวนี้ จมูกได้กลิ่นอยู่เดี๋ยวนี้ เอิ้นว่าภายนอก ขนาดเห็นโดยภายใน ได้ยินภายใน เพิ่นยังเอิ้นนอกอยู่เด้ เข้าใจบ่ เพิ่นยังเอิ้นนอกเด้ ส่งจิตออกนอก พุ้นไปตามรู้ไปตามเห็น กับเทวดาอินทร์พรหมอยู่ ไปตามรู้ไปตามดูไปตามเห็น สวรรค์นรก เข้าใจบ่นี่ ขนาดนั้นเพิ่นยังว่านอกเด้ นี่นอกที่หนึ่ง นอกที่สอง คือ ปล่อยความรู้สึกตัวออกจากตัวเอง แล้วไปรู้สิ่งเหล่านั้น เข้าใจบ่นี่ นั่นแหละ แต่ว่าในลึกกว่านั้นคือหยัง ความคิด หนักกว่าหมู่เด้อันนี้ จักบ่นี่ นั่นแหละ เนี่ยเป็นหยังมันบอกคือฝึกแบบนี้ ฝึกมืนตาเฮ็ด ตาก็เห็น หูก็ได้ยิน จมูกก็ได้กลิ่นเนาะ ครบสูตรเบิดแล้ว แต่ว่าบ่คิดบ่นึกก็ผ่าน ต่อมาบัดนี้ สิ่งแปลกประหลาด สิ่งที่เฮาบ่เห็นในโลก อย่างเช่นว่า พวกผี พวกเปรต พวกยักษ์ พวกอินทร์พรหมทั้งหลาย พวกกิเลงกิเลน หรือนาคเนกก็ว่าไปจั่งซี้ แต่ว่าเฮาก็บ่นำมาคิดเหมือนกัน นอกกับในก็เหมือนกัน บัดนี้มันเข้าสู่ความว่างจริงๆ มันสิมีความคิดเด้อ แต่บัดนี้ นั่นแหละ ฝึกให้เกิดความเคยชิน ให้เกิดความชำนาญ ในการบ่นำสิ่งที่ตา หู จมูก ลิ้น กาย ใจสัมผัสกระทบ เข้ามาคิดมานึก บัดนี้ความคิดสิแผงขึ้นคิดเอาเอง นี่แหละคนสิห้ามความคิดกันเลย เข้าใจบ่ล่ะ นั่นแหละ ถ้าผ่านระดับหนึ่ง ผ่านระดับสองมาแล้ว ระดับสุดท้ายคืออภิสังขารมาร บ่ธรรมดาเด้ มารแปลว่าผู้ขวางหรือผู้ฆ่า ทำลายเด้ แต่ว่ามารจริงๆ แล้วก็คือความคิดของเฮาเองเด้ บ่ได้ว่ามารภายนอก มารภายนอกกิเลสมาร นี่ขันธมาร ก็ภายนอกเหมือนกัน แม่นบ่ เทวบุตรมารก็คือคนหรือเทวดาก็ว่าไปนั่นแหละ แล้วก็ยังละ ต่อมาก็อภิสังขารมารได้หนักกว่าหมู่ คือความคิดที่เป็นใหญ่ แล้วนั่งนิ่งๆ ว่างโล่งโปร่งไปหมด แต่ความคิดที่ผุดได้บาดนี่ เป็นความคิด เป็นสังขารขันธ์ เป็นหมวดหนึ่งของมันเองอยู่แล้ว เพราะฉะนั้นเฮาสิพยายามควบคุมความคิดเด้ ไม่ต้องควบคุมความคิด ไม่ต้องห้าม ไม่ต้องส่งเสริม แต่ว่ารู้อยู่กับมัน แต่ให้มีความรู้สึกตัวเหมือนเดิม เข้าใจบ่ล่ะบาด ให้มีความรู้สึกตัวเหมือนเดิม เนี่ย หน่วงๆ อยู่นี่ ผู้ใดอยากรู้จักว่ามันเป็นจั่งใด สูดลมหายใจเข้าลึกๆ แล้วกั้นไว้ นั่นแหละช่วงมันว่าง มันบ่คิดนะ หน่วงๆ ก่อน ทีแรกหน่วงๆ นิ่มๆ หน่วงๆ แย้มปากจักหน่อย สูดลมหายใจเข้าลึกๆ กั้นกึก ความคิดสิบ่มี แต่ว่านั่นแหละ นั่นคือบ่มีความคิด จั่งซั้น เอิ้นว่าจั่งใดล่ะ สมาธิเต็มภูมิก็ว่าเด้ แต่ว่าล่ะ จั่งซั้นล่ะ อัปปนาสมาธิก็ว่า เต็มภูมิก็ว่า อัปปนาฌานก็ว่า ช่วงนั้น ถ้าผู้ใดเฮ็ดแบบนั้นได้ แบบนี้ ถ้าเข้าใจตรงนั้นได้แล้ว เวลาความคิดมันผุด แต่ว่านี่ ความคิดเลยเป็นของนอกคือกันเด้บาดนี้ แต่บ่ล่ะ ทั้งๆ ที่มันในกว่าหมู่แล้วเด้นี่ ความคิดอันนั้น มันก็เป็นของนอกคือกัน ตัวนี้เลยรู้ ทั้งๆ ที่รู้ว่าอันพวกนั้นมันคิด บ่แม่นเฮาคิดนะ นั่นแหละ นิพพานก็เป็นจั่งซั้นแหละ ว่างจากสิ่งที่มี เข้าใจบ่ล่ะ บ่ได้เหมือนกันภาษาโลก โอ้ย ว่าง หรือว่าหยังล่ะเขาเอิ้น บ่มีนะ บ่ ว่าง หรือว่าบ่มี ทางโลกก็ว่าคือมันบ่มีอีหลีนะ บ่มีเงินก็คือว่าบ่มีเงินนะ โอ้ย เว้ายากเว้ย โอ้ย จักสิเว้าแบบใดล่ะ เดี๋ยวเบิ่งพอส่ำนั้นกำกาเลยเนาะ แต่ว่าก็ไปฝึกไปทดลองเฮ็ดเอานั่นแหละนะ ว่างจากสิ่งที่มีอยู่ ก็เพิ่นก็เอิ้นว่ารู้ ใช้ศัพท์ว่ารู้ เพิ่นว่ารู้เฉยๆ นี่ ความคิดมันก็คิดไปของมัน แต่เฮารู้ รู้เฉยๆ อย่าไปคิดนึกปรุงแต่งกับมัน ถ้าคิดนึกปรุงแต่งกับมัน อารมณ์เกิดแน่นอน ถ้ามันคิดดีก็พอใจเพิ่มไปกับมัน ถ้ามันคิดบ่ดีก็อยากห้ามมัน เพราะว่าบ่พอใจเนาะ ภพเกิดทั้งสองเด้ แบบนี้เด้อ ภพเกิดทั้งสองเด้อ นั่นแหละ เพราะว่าเกิดทั้งสองเกิดแบบใด ถ้าคิดดี คือว่าตายก็ไปเกิด ที่ว่าโลกมันนิยมชมชอบบ่ดี ก็เป็นเทวดาอยู่พรหมเนาะ ถ้าคิดบ่ดี โลกมันนิยมชมชอบว่าไปเกิดนรกมั่ง เปรตมั่ง เนี่ย เฮ็ดจั่งใดเฮาสิว่างปราศจากความคิดนึก ในความว่างจาก เห็นความคิดแต่ว่างจากความคิด เข้าใจบ่ เห็นความคิดแต่ว่าว่างจากความคิด คือไม่มีผู้คิด แต่เห็นความคิด นาน ว้าย เข้าใจว่าเดี๋ยวนี้นั่งซึ่งลึงอยู่ ไปก็ได้ เดินแล้วบอกว่ากันนั่นน่ะ ง่วงเหงาหาวนอนเบิ่งทางใดเลย อันพวกนั้น พวกผู้เฒ่า พวกผู้เฒ่าเนาะ ตาสิน แก่ก็แก่บ่ ความคิดและถูกรู้ ตามที่พระเจ้าเว้ากัน ความคิดนั้นถูกรู้ถูกเห็น แต่ว่าบ่ได้เป็นผู้คิด พยายามสิเว้าหลายๆ ศัพท์ ที่อาจจะเฮาบ่เคยได้ยิน เว้าสื่อสารเกิดความเข้าใจ ว่างจากผู้คิด บางทีเฮาไปจำคำว่า ความคิดถูกรู้ ความคิดถูกรู้มาเถียงกัน แต่ แต่ผู้มันเข้าถึงบางหั้น มันบ่มีแนวเว้าเด้ ก็เลยหาศัพท์ให้พวกเจ้าเว้าไว้ซื่อๆ ดอก หาพวกเจ้าเปลี่ยนจักหน่อย ความคิดถูกรู้ หรือว่างจากผู้คิด แต่ไม่ได้เป็นผู้คิด ความคิดนั่นถูกรู้ถูกเห็นก็ว่าไป เฮาบ่ไปห้ามมันดอก ปล่อยไป นี่แหละจั่งว่า ค่อยๆ ฝึกไปทีละขั้น ละขั้น ละขั้น ละขั้นเด้อ แต่อย่างน้อยๆ ทุกคนเดินในมรรค อยู่ในทางวิสุทธิมรรค คือหนทางที่เฮากำลังทำอยู่นี่ เดินอยู่ เพื่อเข้าถึงความบริสุทธิ์ บริสุทธิ์ก็คือว่างเด้ บริสุทธิ์ก็คือบ่มีหยังอีกเด้ บ่ว่าแต่ศีลบริสุทธิ์ บ่ว่าแต่ ที่จริงมันบ่มีหยังเลย คำว่าบริสุทธิ์นะ โล่งๆ ว่างๆ นั่นบริสุทธิ์ก็ดี แต่หนทางนี้เฮากำลังเดินไปอยู่ดอก อย่างน้อยๆ ทุกคนก็บ่ตกต่ำดอก ก็ทรงฌานเป็นแล้ว แค่หนึ่งแค่สองนั่นแหละ เอาละ เหลือเฟือแล้วเนาะ เฮ็ดมันอยู่จั่งซั้น เดี๋ยวมันสิค่อยๆ ขยับขึ้นไปเอง เป็นที่หนึ่ง เป็นที่สอง เป็นที่สาม เป็นที่สี่ เป็นที่ห้า เป็นที่หก เจ็ด แปด ไปเองดอก ที่ห้าคือหยัง ไปคือจักบ่ล่ะ อากาสานัญจายตนะฌาน จักบ่ล่ะ โล่งไปเบิด อากาศนี่รู้สึกว่าโปร่ง โอกาสหรืออากาศ หาที่สุดไม่ได้ มันต้องเป็นไปเองของมันดอก อากิญจัญญายตนะเนี่ย วิญญาณัญจายตนะ เนวสัญญานาสัญญายตนะ เข้าไปแล้ว สิว่ามีก็บ่แม่น สิว่าบ่มีก็บ่แม่นนะ พุทธ บ่ต้องเว้าไปดอกปานนั้นดอก เอาแค่หนึ่งกับสองคล่องเอาละเนาะ แต่ศีลทั้งบ่ได้หยังเลยตัว อยู่มา 8 ปีแล้วบ่ได้หยังเลย นั่นแหละ เฮ็ดไป เฮามีหน้าที่สังเกตความรู้สึกตัวเอง อย่าเอาความรู้สึกตัวนี้ให้หายไปเด้อ หน้าที่เฮาเฮ็ดอยู่ส่ำนี้น่ะ หรือทำความรู้สึกตัวอยู่เพียงแค่ว่าหน่วงๆ อยู่ในระหว่างกลางหน้าผาก ถ้าตัวนี้หายไปก็ดึงกลับมาลมใหม่ เพื่อให้เกิดขึ้นมาใหม่ เฮ็ดอยู่แค่นี้แหละ มันรู้สึกตัวไปพร้อม ฮู้อิหยังก็ซ่างดอก มันบ่สู้รู้สึกตัวดอก อย่างน้อยๆ คนที่มีความรู้สึกตัวอยู่อย่างนี้ อย่างน้อยๆ เด้ บาดสุดท้ายสิตาย คนมันสิตาย ถ้าคนมันสิตาย มันสิคิดไปทั่วทีปเด้ บาดนี้เฮาพยายามคุมความคิดมาอยู่กับลม พอได้อยู่กับลม อารมณ์มันเกิด เสือกตายพอดีกับอยู่กับลมหายใจ มันอนาคามีพุ้นเด้อ นั่นแหละเป็นหยังคือจั่งว่าเฮ็ดอยู่แค่นี้ก็เอาละ ยังบ่อยากเว้า บ่อยากให้บุคคลไปตั้งความหวังเอาไว้ไกลเกิน ให้อยู่ในปัจจุบันซะ ลมเข้าออกมั่ง อุณาโลมมั่ง เฮ็ดอยู่แค่นี้ นอกนั้นมันสิเป็นเอาเองทั้งเบิดนั่นล่ะ เฮามีหน้าที่รู้ดูเฉยๆ เห็นเฉยๆ ได้ยินเฉยๆ ได้กลิ่นเฉยๆ สัมผัสทางกายเฉยๆ มันสิเห็นหยังก็ซ่างมัน เฉยๆ เข้าใจคำว่าเฉยๆ ว่า เห็นทั้งนอก เห็นทั้งใน มันก็เฉยๆ แหละ อันนี้มันแม่นที่ บางทีย่างมาว่าอุณาโลมเกิดอยู่ก็ซ่าง พอแต่เห็นคน เอ้า เขาไปหยังวะ นั่นไม่เฉย เข้าใจวะ เอ้า เขาไปหยังวะ น่า นั่นแหล้ว มันเลยบ่เฉย ขณะเดียวก็ซ่าง อย่าเผลอ ถ้าสังเกตเบิ่งเด้อ ถ้าตัวนี้หาย แสดงว่าความรู้สึกเฮาไปเกิดกับสิ่งที่เฮาคิดถึงแล้วเด้ สำคัญที่สุดคือความคิดเด้อ ทั้งเบิดเลย ใจเป็นใหญ่ ใจเป็นประธานของความคิดคักนั่นแหละ อิหยังก็เลย ถ้ามันบ่มีความคิดแล้ว มันก็มีแต่ นั่นแหละ ความรู้สึกที่โล่งที่โปร่ง ก็บ่แม่นความรู้สึกอีก ทั้งเว้าว่าความรู้สึก แต่ว่าเว้ามันสิเข้าใจจริงๆ เนาะ พวกเฮาก็แค่ว่า ถ้าจุดอุณาโลมหาย กลับมาลมใหม่มันขึ้น เข้าใจบ่ล่ะ ขั้นต้นแรก ขั้นตัวสอง พอเข้าใจแล้ว แต่ตัวสามสิเป็นองค์โล่งอยู่ดอกเด้อ รู้สึกว่าเป็นโล่งๆ มันโปร่ง เป็นตัวโล่ คิดออกมั่ง บ่ออกมั่งก็มี นั่นแหละ ตัวที่สาม ตัวที่สี่มันเข้าดอก มันสิเข้า มันสิตัดสัญญาทางกายออกเบิด มันสิตัดความรู้สึก เขาว่าสัญญาทางกาย หูก็บ่ได้ยิน ตาก็บ่เห็นหยัง หูดังก็บ่ได้กลิ่นอิหยัง ลมเข้าลมออกก็บ่ได้รู้สึกตัว แต่ว่ามันเข้าอันนั้น มันก็เหมือนว่าเฮาไปอยู่อีกหม่องหนึ่งโล่งๆ โล่งๆ ว่างๆ กว้างไกล จริงๆ ตอนนั้นมันบ่ได้เว้าหยังเด้ แต่เว้าให้ฟังซื่อๆ ออกมาแล้วจั่งเว้าดอก อันตอนอยู่ในหั้นมันบ่มีหยังแล้ว นั่นแหละ เฮาเฮ็ดอยู่แค่นี้แหละ เฮามีหน้าที่ ลมหายใจเข้าออก และอุณาโลมเกิด บัดนี้ลมหายใจไม่มี ไม่มี บ่แม่นว่าบ่มี มันมีอยู่ในนี่แหละ แต่ว่าเฮาบ่คิดถึงมัน ปัจจุบันนี้ ก็มีความรู้สึกตรงกลางหน้าผาก คิ้วเฮา หน้าผากเฮาเลยเด้อ นี่เป็นขั้นตอนที่สอง ถ้าเขาผ่านนี่แล้ว บ่ต้องไปคิด เอ๊ะ กูลืมบริกรรม กูลืมจับลม บ่แม่นเด้อ เป็นขั้นที่สองแล้ว ตัดทิ้ง นอกจากว่าความรู้สึกนี่หาย แล้วนึกแล้วมันบ่มา จั่งกลับมาลม เข้าใจบ่ล่ะ เน้นเบื้องต้นพื้นฐาน ถ้าบ่ได้เบื้องต้น บ่ได้พื้นฐาน มันเป็นไปบ่ได้ สิไปได้จุดยอดมัน สูงสุดมัน นั่นแหละ เฮ็ดอยู่แค่นี้ ภิกษุสงฆ์เฮาก็เฮ็ดอยู่แค่นี้แหละ อันอื่นๆ มันสิเป็นเอาเองดอก บ่ต้องไปอยากเห็นดอก พวกผีสางนางไม้เทวดาก็เลย เวลาใดที่เฮาควบคุม หรือความรู้สึกตัวในตัวเองได้ ลมมั่ง มีความรู้สึกตัวมั่ง หรือบ่มีลม มันมีอยู่ลม แต่ว่าเฮาบ่คิดถึงมัน เข้าใจบ่ล่ะ มีแต่อาการที่เฉยเลย เวลานั้นล่ะ มันมีดอก บ่ต้องห่วงเขาดอก เทวดามันมีอยู่จั่งซั้น บ่ว่าแต่เทวดาแล้ว พวกผี พวกเปรต พวกสัมภเวสีที่เขาต้องการบุญ ถ้าคนมีอุปนิสัยเห็นหยังเห็นดอก คนเห็นน่ะ คนบ่เห็นก็บ่ต้องไปอยากเห็นมัน ถ้าเขาได้บุญพอแล้วก็ปรากฏได้เห็นดอก คือพวกภาวนาไป ภาวนาไปนี่ว่า เห็นผีมั่งเห็นหยัง แต่เจ้าบ่มีบุญ ผีบ่มาหาเจ้าดอก เด้อ ฟังอีกอันหนึ่ง คนถ้าบ่มีบุญ เกิดความสงบปราบปลื้ม อาการปีติ หรือนั่นมันเกิดนั่น เป็นพลังแสงแห่งบุญก็ว่าไป บุญคือความสงบเย็น เมื่อความสงบเย็นมันจะเกิดเป็นพลังงานอันหนึ่งขึ้นมา ที่เอิ้นว่าสมาบัติก็ว่า หรือปีติก็ว่า คนในสมาบัติรอบตัวเฮาอยู่ คือว่าญาติพี่น้องที่เป็นเปรตก็ช่าง หรือที่เป็นหยังก็แล้วแต่ หรือไม่ใช่ญาติก็ช่าง ความที่เขาพอขออนุโมทนาได้ เขาก็มาขอนั่นแหละ เขาก็มาเอานั่นแหละ ถ้าผู้ใดเห็นจั่งซั้นก็ว่า ขอบุญนี้จงถึงแด่ท่านผู้นี้ คิดส่ำนี้ มันก็เป็นของมันเอง ไปของมันเอง หรือบางคนก็ให้อุทิศไว้ตลอดเลยก็ได้ ท่านทั้งหลายเหล่าใดต้องการโมทนาบุญกับพระเจ้า ขอท่านทั้งหลายเหล่านั้นจงโมทนาเองเถิด เวลามันเกิดความสงบเย็นแล้ว แสงแห่งบุญมันจะเกิดดอก ขาวนวลเหลืองนวลก็ว่าไป พวกเขาเอาได้เขาก็เอาไปนั่น จั่งเป็นที่สบายใจนำ จั่งสบายใจ สิ่งเหล่านี้ แต่ว่าบ่ต้องไปย้านเขาดอก เขาน่าสงสาร คือว่าเฮามาคิดแบบนี้ คิดแบบนี้ เห็นเขาอาจจะเป็นรูปร่างหน้าตา เฮาไปจำมานำหนังเนาะ แบบเหมือนในหนัง เปื่อยยางๆ อยู่นั่น หรือจ่อยแห้งกะล่องกอง โตใหญ่ เสียงอีดอยู่นั่น นั่นคือเขาขอส่วนบุญ เข้าใจบ่ล่ะ บ่แม่นเขามาหลอกเด้ เปื่อยๆ มานั่น เขาได้อัตภาพแบบนั้น ได้ตัวตนแบบนั้น อัตภาพ ได้ตัวตนมาแบบนั้น เพราะว่าเขาเฮ็ดมาแบบนั้น เขาบ่ได้มาหลอกเฮา เขาบ่ได้มาฆ่าเฮา ถ้าผู้ใดเห็นจั่งซั้นก็ขอบุญนี้จงถึงแด่ท่านผู้นี้โลดเด้อ ถ้าสิพูดจั่งหนึ่ง มันก็บ่ต่างจากหมาดอก แต่ว่าหมาเฮาเห็นแล้วมันชิน เฮาเลยบ่ย้าน แม่นบ่ พวกผีพวกเปรตต่างๆ เฮาบ่ค่อยเห็น เฮาบ่ชิน เฮาเลยย้าน ถ้าผู้ใดเห็นอิหยังบ่อยๆ มากๆ จนชิน มันบ่มีความย้านดอก มันก็ไม่กลัวดอก นั่นแหละ ถ้าเฮาเห็นดูเข้าดูเข้า บ่ย้าน เป็นจั่งเปรียบเทียบกัน คือเฮาเห็นหมานี่ล่ะ เห็นหมาดูเข้าดูเข้า ก็เห็นมาตลอดตั้งเกิดเพิ่นน่ะ มันเลยบ่ได้ย้านเนาะ อันนี้มันกระชากมาเห็น มันเลยย้านนะ เอา สมมุติว่าเฮาเห็นอีปูนี่เนาะ อีปูเฮาก็เห็นมาตลอดตลอด เฮาเลยบ่ย้านเนาะ อันถ้าเราเห็นผีมาตลอดตลอด ก็เซาย้านคือกันตั๊ว มันเลยเป็นปกตินะ แต่นี่มันกระชากเห็น จิตสงบแล้ว เกิดบุญ บุญเป็นพลังงานอันหนึ่ง เฮ็ดให้จิตใจเบิกบานแจ่มชื่น สงบเย็นไป แล้วคนทุกข์คนยาก หมายถึงพวกผีพวกเปรต สัมภเวสีต่างๆ เขาก็จะพอปรากฏกายเห็นได้ก็เห็นได้ แต่ว่าผู้ใดที่มีของเก่าของเดิมอยู่ใน เรียกว่าทิพจักขุหรือตาทิพย์ มันสิปรากฏหรือปรากฏก็เห็นอยู่ของมันจั่งซั้น แต่ละบ่มีแนวบังได้ดอก จั่งซี้ บ่ต้องย้านเด้อ ผู้ใดเห็นว่าซั่นซี้ก็ได้ บางทีก็แค่เห็นหางตาแวบ หางตาแวบปั๊บแวบแวบ หรือมีความรู้สึกว่า มีใครจ้องเราอยู่ข้างหลัง หรืออยู่ข้างๆ ก็ช่างมันเถอะ ขออุทิศบุญเลย ท่านใดต้องการโมทนาบุญกับข้าพเจ้า ขอท่านทั้งหลายเหล่านั้นจงโมทนาเองเถิด โลด เข้าใจบ่ล่ะ นั่นแหละ ให้เฮ็ดแบบนั้น จั่งบ่ย้าน เชื่อว่าเขาสิมีโอกาสมาแวบให้เฮาเบิ่งเทื่อหนึ่ง มันใช้กำลังงานของมันมาแฮงอยู่เด้ ใช้พลังงานเพื่อสิรวบรวมความเป็นตัวตนขึ้นมา เพื่อสิสื่อสารกับเฮาว่าขอ แต่ว่าล่ะ เฮากลับย้านซ้ำ แล่นหนีซ้ำก็มี แล้วก็บ่กล้าเฮ็ดอีกก็มีนะ แต่มั่นใจเลยว่า ตราบใดที่เฮายังทรงฌานเจริญฌานอยู่ อานาปานสติเป็นที่หลบภัยทั้งหลายอยู่แล้ว จะบ่มี แม้หมู่มารทั้งหลายก็อาจสามารถทำอะไรเราได้เลยเด้ มั่นใจตัวนี้โลด แม่นเขาสิเว้าเรื่องไสยศาสตร์ มนต์ดำ มันกันได้เบิดนั่นแหละ ว่าทุกอย่างมันมานำความคิดเด้ ถ้าไปคิดย้านก็ย้านเด้ เว้าเรื่องผีก็เหมือนกันนะ ก็คิดว่ามีมันก็มีนั่นแหละ เนาะ คิดว่าบ่มีก็บ่มีตั๊ว เพราะว่ามีมานำความคิด จริงหรือบ่จริงก็ช่างมัน อันนั้นน่ะ บ่ต้องมายืนยันตัดสินอิหยัง เฮาสิทำลายอัตตาตัวตนของเฮาเอง เฮาสิทำลายความคิดของเฮาเอง เพื่อบ่ให้ไปเกาะเกี่ยวข้องแวะกับไผ เข้าใจบ่นี่ ถ้าคิดว่ามันมี มันมีโลดแล้ว ผีอยู่กกบก โอ้ย ไปไหนต้องกูบันโลดแล้ว มันก็มีทันที แต่มันไปสร้างขึ้นมาล่ะ ความคิดเจ้าของสร้างขึ้นมาเองเด้ นั่นแหล้ว โอ้ย ผีอยู่ทางสามแพร่ง ผีต้นโพธิ์ใหญ่จังซี้ ย้านโลดแล้ว แต่ของสร้างมันขึ้นมา มันก็มีในความคิดนั่นแหละ ปรุงแต่งต่อไปขนลุกไปได้บาดนี่ ทั้งมีกว่าเก่าอีก เนาะ แต่ว่าทั้งเบิดนี่แค่ว่าเฮาสิพยายามควบคุมความคิด บ่ให้มันคิดซะก่อน จนว่าให้จิตมันตั้งมั่นก่อน จนว่ามีฐานที่ตั้งให้จิต สามารถจับความคิดได้พุ้นล่ะ นั่นแหล้ว ถ้าเฮาจิตตั้งมั่นดีแล้ว เฮาก็สิเห็นความคิดไปดอก ก็เลยเปรียบเทียบว่าถ้าเฮาขึ้นมาจากฝั่งที่น้ำไหลได้แล้ว เฮาจั่งเห็นน้ำไหลเด้ ตอนเฮาไหลไปนำน้ำเนาะ ไหลไปนำกัน อันนี้ก็เหมือนกัน คือว่าเน้นฐาน เน้นฐาน ฐานที่ตั้งของจิต เธอทำให้เกิดเป็นสมาธิ แปลว่าจิตตั้งมั่น ตั้งอยู่ไส ตั้งอยู่หน้าผากนี่แหละ นั่นแหละ ตั้งอยู่นี่โลด เบิ่งเฮ็ดไปเรื่อยนั่นแหละ สำหรับผู้ที่ว่าเห็นนั่นเห็นนี่ก็อุทิศบุญโลด ก็สิเว้าเรื่องความหยาบความละเอียดเนาะ พวกเปรตก็ต้องการบุญอันเกิดจากการให้ทาน เป็นผลทาน ก็ต้องการอาหารพวกนั้น เสื้อผ้าที่อยู่อาศัยนะ จั่งซี้พวกนั้น แบบนั้น ถ้าในประเภทรุกขเทวดาภูมิ อาหารเสื้อผ้าที่อยู่อาศัยก็ต้องการเหมือนกัน แต่ไม่รุนแรงมากเหมือนพวกต่ำนี่ แต่ว่าต้องการฟังธรรมซะมากกว่า อันนี้คือว่าเป็นหยังเพิ่นคือให้สวดมนต์สาธยายมนต์ สาธยายคำสอนพระเจ้า เวลาเฮาไปป่าเดินทาง ก็พวกเขาก็อาศัยการฟังธรรมของพระพุทธเจ้า ที่เฮาสวดอยู่นั่นน่ะ มันบ่แม่นบ่มีความหมาย หรือมีความหมายสำหรับเขามากๆ เด้ อากาศเทวดา รุกขเทวดา ภูมิเทวดา ที่มีอุปนิสัยในธรรมอยู่แล้ว ก็ได้มัน แล้วก็อากาศเทวดาทั้งหมด พรหมก็ซ่างเอิ้นเทวดาคือเก่าน่ะ แต่ว่าเฮาแยกสัดส่วนก็คือว่า คนที่วางจิตเป็นแบบนี้เอิ้นว่าพรหม คนที่ทำดีแบบนี้เอิ้นว่าเทวดา จริงๆ จริงๆ ก็คือเทวดาทั้งหมดนั่นแหละ นั่นแหละ แต่ว่าเวลาเฮาสวดมนต์สาธยายหยังก็แล้วแต่ คือนางหยังลืมแหละ นางปุตุปูชิกาอีหยังนี่แหละ ผัวลาวตาย ลูกลาวก็ตายนะ ผัวก็ตาย ลูกก็ตาย ลาวอาศัยระลึกถึงการสาธยายธรรมว่าด้วยคุณแห่งพระนิพพาน หยังละ ชื่อมันลืมนั่นล่ะ ผัวลาวตายแล้ว แต่ว่าไปเกิดเป็นยักษ์ เทวดาชั้นจาตุมประเภทหนึ่ง เอิ้นว่ายักษ์ก็ได้ ยักษ์ ส่วนลูกชายลาวตาย ความผิดอันบ่สมควรตายที่พระราชาฆ่า แต่ว่าลาวก็บ่โกรธ ลาวอภัยให้กับเขา แต่ละมื้อแต่ละวันลาวสิสาธยายธรรม ลาวสิสาธยายเรื่องคุณแห่งพระนิพพาน หยังละ หยังละ ปารวาทสูตร นั่นนี่แหละ หมายถึงว่าพุทธเจ้านี่ พระพุทธเจ้าแสดงธรรมบทนี้ให้กับผู้หนึ่งฟัง เลยเอาผู้นั้นมาเป็นสูตรเลย เฮาเว้าเรื่องความเต็มของมันเลยว่า สาธยายคุณแห่งพระนิพพาน บัดนี้นางอันนี้ นางปูชิกา อย่างนี้ละ เพิ่นก็สาธยายของเพิ่นซุมื้อซุมื้อ มื้อหนึ่งผัวเพิ่นเป็นเทวดาหรือเป็นยักษ์นั่นแหละมา ก็เลยบอกว่า น้องหญิง ได้โปรดอุทิศบุญให้กับเราด้วย เข้าใจว่าล่ะ เพิ่นมาปรากฏกายให้เห็น แม้ผู้นี้ปรากฏกายเห็น เพิ่นก็บ่ย้านเด้ เพิ่นก็บ่ย้าน นางปฏิปูชิกานี่แหละ เพิ่นก็บ่ย้าน แล้วก็แถมซ้ำยักษ์ตนนี้คือผัวเก่าเพิ่นนั่นแหละ มาเป็นผู้ยืนยันรับรองให้ว่า เธอนี่ เวลาที่เธอสาธยายนี่ ตรงกันเป๊ะกับพระพุทธเจ้าสาธยายเลย ไม่ผิดไม่เพี้ยนแม้แต่นิดนึง นั่นแหละ แต่ว่าเพิ่นว่าทุกครั้งนะ แม้เราจะปรากฏให้เห็นหรือไม่เห็นก็ช่าง ขอน้องหญิงนี่ได้อุทิศส่วนบุญกุศลตรงนี้ให้แก่เราด้วย เข้าใจว่าล่ะ นั่นแหละ มันสิ พวกเฮาแบบนั้นสิสวดเป็นภาษาบาลีก็ช่าง สวดไปเถอะ ภูมิเทวดา รุกขเทวดา อากาศเทวดา ทั้งหมด ฮอดพรหมนะ ต้องการสิ่งนี้ เขาต้องการบทธรรม เขาต้องการตัวนี้เป็นแสงสว่างให้เขาเอง ส่วนอาหารก็มีเพียบแล้ว ต้องการเพียงเล็กน้อย ภูมิเทวดา รุกขเทวดาก็ต้องการอยู่ แต่บ่มากนะ ก็คือเปรต เปรตนี่ย่างสวดลวดเลยล่ะ อย่างหมาเนาะ มันหิวเลยซั่น พวกเปรต พวกหมู่นี่ย่างหมาเลยเด้ ลองเบิ่งแน่ ถือเข้าไปสวบเลยแล้ว ขนาดนั้นเด้ แล้วพวกนี้เขาอาศัยอยู่ได้ อยู่ได้ด้วยการระลึกถึงพระพุทธเจ้ามั่ง อยู่ได้ด้วยการฟังธรรมมั่ง อยู่ได้ด้วยการใคร่ครวญนึกพิจารณาไปตามธรรมมั่ง แต่ละก็สามารถยกจิตขึ้นไปสูงได้ ภูมิเทวดาขึ้นเป็นรุกขเทวดาได้ รุกขเทวดาเป็นอากาศเทวดาได้ ก็อาศัยญาติอุทิศให้มั่ง แล้วก็อาศัยตัวเองมาได้ฟังธรรม คือตอนนี้คือเขาฟังธรรมอยู่ตอนนี้ก็มีนี่แหละ ได้ฟังแล้ว คอยใคร่ครวญไปดู ยกไปสู่อากาศเทวดา จาตุม ตาวติงสา ยามา ดุสิต นิมมา ปรนิม ไล่ ปริสัชชา ปโรหิตา มหาพรหมา ปริตตาภา อาภัสสรา ไล่ขึ้นไปเรื่อยๆๆๆ ได้เด้ แต่ว่าต้องขยันเด้ พวกนี้บ่แม่นธรรมดา ต้องขยันแสวงหาสถานที่ที่เกิดเป็นบุญ สถานที่ที่มันมีบุญ มีเกิดความสงบ แต่ว่าบุญ บุญ บุญ มันไปชินแล้ว คนคำว่าบุญเนาะ สถานที่ที่ทำให้เกิดความสงบร่มเย็น และมีแสงสว่างแห่งปัญญา ชี้ทางให้ออกจากทุกข์นั้นได้ จั่งซั้น อีกอย่างหนึ่ง จักลืมชื่อละ มันหลายคน แต่สิเว้าอีกศัพท์หนึ่งให้ฟังก็ดี นั่นแหละ เขาเจ้าแสวงหา บอกว่าหมู่เหล่าภิกษุสงฆ์ทั้งหลาย พวกเฮาฉันบิณฑบาตอันเนื่องจากผู้อื่น จะตกค้างเด้ พวกเฮาบ่ทำกิจของสงฆ์ บ่ทำธุดงควัตรของตนเอง ระวังมันตกค้างให้เจ้าของเด้ อย่างน้อยๆ ต้องทรงฌานเป็น มันจั่งบ่ตกค้าง จั่งบ่ได้เป็นหนี้ จั่งบ่ได้ฉันสบาตของเจ้า ฉันบิณฑบาตของเจ้าแฟนๆ ด้วยความเป็นหนี้ จั่งบ่คาคอเจ้าของ อย่างน้อยก็ต้องทรงฌานเป็น ในขณะนั้นมันก็กลายเป็น เรียกว่าบริสุทธิ์ก็ว่า บริสุทธิ์ในระดับของบุญเด้ นั่นแหละ เวลาเขามาทำบุญทำทานกับเฮาเอง เฮ มันบ่ตกค้างในเฮา เพราะเขาสิคิดนึกไปทำบุญให้แม่กันนะ พุ้น เขาคิดไว้แล้ว แต่อยู่กรุงเทพฯ เขาซื้อนั่น นั่นไว้ แม่รอเด้ สิบอกให้เด้อ มันไปแล้ว จิตนี่มันเร็ว มันไปแล้ว มันไปซื้อกับผู้นั้นแล้ว มันเป็นจิตเหมือนกันแล้ว นั่นแหละ พอมาถึงเฮา ปึ๊บ เฮารับเข้าสู่หมู่สงฆ์ปั๊บ ไปละ แต่ว่าล่ะ พยายามอย่าให้มีความอยากของตนเอง โดย แต่ว่ากองกิเลส คำว่ากิเลสคือว่า อยากได้โทรศัพท์ก็เอิ้นกิเลส อยากได้เงินก็เอิ้นกิเลส เข้าใจบ่นี่ อยากได้รถก็เอิ้นกิเลส อยากได้ผ้าก็เอิ้นกิเลส อยากได้อิหยังก็ซ่างที่เป็นวัตถุสิ่งของ กิเลสเบิด กิเลส 1,500 อย่างนั่นน่ะ อยากได้ต้นไม้ก็เป็นกิเลส อยากได้กุฏิใหม่ก็เป็นกิเลส เข้าใจบ่นี่ นั่นแหละ แต่ว่าพยายามทรงฌานไว้ อย่ามันขาด ให้มันเป็นบุญที่เขามาทำแล้ว กับบริสุทธิ์ในระดับหนึ่งก็ว่า บ่ทันได้บริสุทธิ์ถึงขั้นอรหันต์ก็ช่างเถอะ จักบ่ล่ะ แต่บริสุทธิ์ในขณะนั้น จิตมันว่าง ปราศจากอุปกิเลสเพียงดำเนิน หมายถึงว่ามันบ่ผุดขึ้น มันข่มไว้อยู่ ข่มด้วยอำนาจฌาน เข้าใจบ่นี่ ข่มด้วยอำนาจฌาน เพ่งไว้ในอำนาจฌาน ทำให้เกิดสมาธิจิตตั้งมั่น นั่นแหละ ผู้ใดบ่มีฌาน ผู้นั้นก็บ่มีสมาธิ ผู้ใดบ่มีสมาธิ ผู้นั้นก็บ่มีญาณ บ่มีความรู้คือกันนั่นแหละ แต่ว่าสามอย่างนี่ก็เหมือนกัน ที่จริงก็สิเว้าเรื่องอันเดียวกันก็บ่ผิด เพียงว่าแยกเป็นชื่อมันซื่อดอกนะ ฌาน สมาธินะ จั่งสิเป็นญาณดอก จั่งรู้อย่างนั้นดอก เวลาเขาเจ้ามาทำบุญ มาทานนั่นทานนี่ อุทิศไปมันถึงเลย แม่นบ่กล่าวคำอุทิศใดๆก็ซ่าง มันถึงเลย ว่าให้ทุกคนนั่นทรงฌานมันเป็นเด้อ บ่ได้เว้าเล่นเด้ กินข้าวเขาเป็นเท่าใดเม็ด เกิดเป็นงัวเป็นควาย ชาติละเม็ด เม็ดละชาติ เอาแม่ กินไปล้านเม็ด มันล้านชาติ ว่ามันแม่นล้านที่บัดเนาะ เอาแม่ บ่ได้เว้าเล่นเด้นี่ จริงๆเด้ พวกบ่เคยเห็นคือจะมาเสือก มันจักว่าล่ะ คือต้องด่าไว้ก่อน จั่งซั้นก็ มันหนักกว่านั้นอีกซ้ำเด้ บัดมันแหว่งเป็นหมานำจักหน่อยก็มีเด้ บ่ว่าจะเป็นงัวเป็นควายเป็นหมู ต้องไปใช้ค่าเนื้อค่าหนังให้เขาเด้ เนาะ แวบลงไปเป็นขี้คันคาก บ่มีค่าซ้ำ บ่มีผู้กิน เนาะ แวบไปเป็นขี้เข็บแมงงอดซ้ำก็มีเด้ อุ้ย สว่าสิเกิดได้โพดแม่น สิง่ายคัก ถ้าสิเฮ็ดก็เฮ็ด ฟังก็ฟังเลย ธรรมดา นั่นแหล้ว ชาติละบาทจั่งซี้ เงินก็ดี อย่าลืมเด้ ชาติละบาท เจ้าต้องไปเป็นขี้ข้าเขา เรียกว่า ชาติละบาท ไปเทียบเม็ดข้าวนะ ก็ชาติละเม็ดข้าว จากมัน ถ้าเป็นเอาเงินไปใช้ก็ชาติละบาท ก็สิถืกเขาโกงอยู่จั่งซั้น หรือว่าไปเป็นทาสเขานั่นนะ จั่งซั้นแหละ ชาติหนึ่งเบิดไป บัดนี้ 100 บาทนี่ก็ 100 ชาติแล้ว ปุ๊บ ธรรมดาเด้ อันว่าอย่างน้อยๆ เฮาก็ปกป้องตัวเองโดยกำลังฌาน แต่ในขณะนั้นกิเลสมันเกิดขึ้นบ่ได้ มันถูกข่มไว้โดยอำนาจฌาน ความบริสุทธิ์ก็บริสุทธิ์ในดับหนึ่ง บริสุทธิ์ในความบ่อยาก เข้าใจบ่นี่ บริสุทธิ์ในความบ่อยากได้ในกองการกิเลส เนี่ย เลยว่าข่มไว้ เวลาเขาเจ้ามาทำบุญกับผู้บริสุทธิ์ บ่แม่นบริสุทธิ์โดยแม่นอรหันต์ก็ช่าง แต่ว่าบริสุทธิ์โดยฌาน บริสุทธิ์โดยศีล เข้าใจบ่ ตอนนั้นมันบ่คิดจะฆ่าไผเด้ คนทรงฌาน เห็นบ่ มันเลยเอิ้นว่าบริสุทธิ์โดยศีล ก็ว่าบริสุทธิ์โดยเป็นผู้ไม่มีกิเลสเกิดขึ้นเพียงดำเนิน มันเรียบเสมอกัน บ่มีผุดขึ้นมาจักอันหนึ่งสองอันนี่นะ ตอนนั้น โอ้ บ่ทันได้ได้โทรศัพท์นะ เนาะ ห่าลางเทื่อก็ โอ้ย บ่มีสัญญาณนี่ก็สูนเด้ ก็บ่ให้มีนะ แม่นบ่ล่ะ โอ้ สำคัญอยู่เด้ ซุมื้อนี้เนาะ บ่มีเน็ต ท่านมาเล่นโทรศัพท์บ่ เนาะ คือพากันเบิ่งดูๆ จักหน่อยสิบ่ให้เล่นเนาะ เล่นไปทั้งต่ำทั้งซามหลายกว่าเด้ ซ่อมบ่อื่น จักหน่อยสิออกกฎบ่ให้มีสำหรับเนาะ แต่ความจริงแล้วของทุกอย่างบ่มีโทษ และก็บ่มีคุณ เข้าใจบ่ คุณกับโทษเกิดขึ้นที่ตัวเองคิด คือตัวเองนำมาใช้เด้ โทรศัพท์นี่บ่มีโทษบ่มีคุณ คุณหรือโทษน่ะ เกิดขึ้นเพราะตัวเองเป็นผู้กระทำเอง เข้าใจบ่ล่ะ ถ้าใช้ไปในด้านคุณประโยชน์ เบิ่งธรรมะตลอด บ่ได้สนใจอย่างอื่น ก็เป็นคุณไปตลอด เบิ่งธรรมะ ฟังธรรมะ บทนั้นบทนี้เฮ็ดไปนี่เป็นคุณ ถ้ามีโทษเดี๋ยวก็เบิ่งหนังโป๊ล่ะ เดี๋ยวก็เบิ่งอีนั่นเบิ่งอีนี่ล่ะ บักใดอีใดเบิ่งเซา เอามาแล้วกูสิสูน แล้วกูออกสื่อจักหน่อยนี่ ฟาดถิ่มเด้อ เดี๋ยวถิ่มเด้อ อยู่ในนี่รู้จักเบิดเด้ ผู้ใดเบิ่งแนวใดก็ดี เพียงว่าท่านได้บอกอยู่คือ มึงเป็นดูๆ เถอะ อย่ามาถามสังฆาทิเสส มึงถามหาแม่มึงบ่ มึงเบิ่งหาแม่มึงบ่ เข้าใจบ่ล่ะ ถ้าว่าเจ้าของบ่เป็นแล้วก็เอาถิ่มตั๊ว นั่นแหล้ว เบิ่งเป็นโทษ มันบ่แบบนั้น ทดสอบดู แต่ทดสอบออกผู้พุ่น เห็นบ่ มันออกแล้วแต่ง มันได้ลูกสองแล้วก็มี ได้ลูกหนึ่งก็มี ทีแรกว่าเจ้าของสิบรรลุ โอ้ย ได้ลูกคนหนึ่งแล้วก็มี อย่ามาหยังบุ อย่ามาดูถูกผมนะ ผม รู้ไหม ผมถึงอนาคามีว่าซั่น อนาคามีแม่ง ลูกคนที่สองกำลังสิออกล่ะ จั่งซั่นแหล้ว นี่แหละ มันบ่ได้ว่าได้เป็นโทษเป็นคุณเด้ มันอยู่แต่มันเด้ โทรศัพท์ เข้าใจบ่ล่ะ นั่นแหล้ว บัดนี้มันเป็นโทษ เพราะว่าเจ้าของไปหาใช้โทษกับมัน เหมือนกันกับมีดน่ะ มีดแหลมนี่ เอาไปฟันไม้ก็ได้เนาะ เอาไปหั่นผักหั่นเนื้อก็ได้ เอาไปใช้เป็นประโยชน์ได้ เอาไปฆ่าคนก็จั่งเป็นโทษแม่นบ่ ถ้าไปใช้คุณก็เป็นคุณตั๊ว โทรศัพท์ก็คือกัน ที่จริงมันอยู่แต่มัน ใช้เป็นคุณก็เป็น ใช้เป็นโทษก็เป็น ยังอยากแสดงแล้วสูนจักหน่อยหนึ่ง ผู้ใดไปควบคุมตัวเองบ่ได้เอาถิ่มเด้อ นั่นแหล้ว นั่นแหละ เอา สมาทานจ้ะ เดี๋ยวสิลาม